వాచమనీయం సమర్పయామి. మళ్ళీ తీర్థం రక్షించండి. శ్రీ మహాగణాధిపతయే నమః. స్నానం ఓం ఆపోహిష్ఠామయో భువః తాన ఊర్జే దధాతన మహేర్ణాయ చక్షసి యోగ శివతమోరస తస్య భాజయతే హన ఉషతీరివ మాతర తస్మా అరంగమామవ యస్య క్షయాయ జిన్వథ ఆపోజనయథాచనః. శ్రీమహాగణాధిపతయే నమః. శుద్ధోదక స్నానం సమర్పయామి. మహాగణాధిపతయే నమః. దీపం దర్శయామి. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ విఘ్నం కుర్మే దేవ సర్వకార్యేషు సర్వదా. కర్పూరమీ రాజనం సమర్పయామి. మంత్రపుష్పం జపాకుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరిం సర్వ పాపఘ్నం ప్రణతోస్మి దివాకరం. దధి శంఖ తుషారాభం క్షీరోదార్ణవ సంభవం. నమామి శశినం సోమం శంభోర్మకుటభూషణం. ధరణీ గర్భ సంభూతం విద్యుత్కాంతి సమప్రభం. కుమారం శక్తిహస్తం తం మంగళం ప్రణమామ్యహం. ప్రియంగుకలికాశ్యామం రూపేణాప్రతిమం బుధం. సౌమ్యం సౌమ్యగుణోపేతం తం బుధం ప్రణమామ్యహం. దేవానాం చ ఋణీషా ఋషీణాం చ గురు కాంచన సన్నిధం. బుద్ధిమంతం త్రిలోకేశం తం నమామి బృహస్పతిం. హిమకుంద మృణాళాభం దైత్యానాం పరమం గురుం. సర్వశాస్త్ర ప్రవక్తారం భార్గవం ప్రణమామ్యహం. నీలాంజన సమాభాసం రవిపుత్రం యమాగ్రజం. ఛాయామార్తాండ సంభూతం తం నమామి శనైశ్చరం. అర్ధకాయం మహావీరం చంద్రాదిత్య విమర్దనం. సింహికాగర్భ సంభూతం తం రాహుం ప్రణమామ్యహం. పలాశపుష్ప సంకాశం తారకాగ్రహమస్తకం రౌద్రం రౌద్రాత్మకం ఘోరం తం కేతుం ప్రణమామ్యహం. సో వన్ లాస్ట్ ప్రేయర్ టు లార్డ్ సూర్యనారాయణ. యాజ్ ఐ సెడ్ టుడే the deity that the deity we are praying to is Lord Surya. And so the next 2 minutes, if you can really hear me over the ambient noise, then this will be Surya Ashtakam, Surya Atharva session. As I said before, those of you families, individuals interested, you can come and offer flowers and akshatas. హరిః ఓం అథ సూర్యాథర్వాంగిరసం వ్యాఖ్యాస్యామః. బ్రహ్మా ఋషిః గాయత్రీ ఛందః ఆదిత్యో దేవతా. హంసః సోహమగ్నినారాయణయుక్తం బీజం హృల్లేఖాశక్తిః. విజగాది సర్గసంయుక్తం కీలకం చతుర్విధ పురుషార్థసిద్ధ్యర్థే వినియోగః. షట్ స్వారారూఢేన బీజేన షడంగం రక్తాంబుజ సంస్థితం సప్తాశ్వరచినం హిరణ్యవర్ణం చతుర్భుజం పద్మద్వయాభయవరదహస్తం కాలచక్ర ప్రణేతారం శ్రీ సూర్యనారాయణం య వేదం య ఏవం వేదా స వై బ్రాహ్మణః. ఓం భూర్భువస్సువః. ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. సూర్య ఆత్మా జగతస్తస్థుషశ్చ సూర్యాద్వై ఖల్విమాని భూతాని జాయంతి. సూర్యాద్యగ్నః పర్జన్యోన్నమాత్మా. నమస్తే ఆదిత్యత్వమేవ కేవలం కర్మకర్తాసి. త్వమేవం ప్రత్యక్షం బ్రహ్మాసి. త్వమేవ ప్రత్యక్షం విష్ణురసి. త్వమేవ ప్రత్యక్షం రుద్రోసి. త్వమేవ ప్రత్యక్షం ప్రత్యక్షం రుగసి. త్వమేవ ప్రత్యక్షం యజురసి.
त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षम् अथर्वासि त्वमेव सर्वं छन्दोसि आदित्यात् वायुर्जायते आदित्यात् भूमिर्जायते आदित्यादापो जायन्ते आदित्यात् ज्योतिर्जायते आदित्याद् व्योम दिशो जायन्ते आदित्याद् देवा जायन्ते आदित्याद् वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति असा वादित्यो ब्रह्मा आदित्योऽन्तःकरणमनो बुद्धिचित्ताहङ्काराः आदित्यो वैज्ञानः समानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वचक्षूरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमनविसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः नमो मित्राय भानवे मृत्योर्मां पाहि भाजिष्णवे विश्वहेतवे नमः सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु सूर्यलयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्भाता दधातुनः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात् सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता नः सुवतु सर्वतापिं सविता नोरासतां दीर्घमायुः ओमित्येकाक्षरं ब्रह्म धृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इत्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हरहर्जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति सूर्याभिमुखो जप्त्या महाव्याधिभयात् प्रमुच्यते अलक्ष्मीर्वनश्यति अभक्षभक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतितसम्भाषणात् पूतो भवति असत्सम्भाषणात् पूतो भवति मध्याह्ने सूर्याभिमुखः पठेत् सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत् य एतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्ञप्त्या क्रतुशतफलमवाप्नोति यो हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति य एवं वेदा इत्युपनिषत् ॐ भद्रं कर्णेभिरिति शान्तिः ॐ शान्तिः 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 इति सूर्याथर्वशीर्षम् శ్రీరామ నమో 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 నమో
Thank you. Sharmika dance, Shukla Pardam Vishnu. Thank you.
crosses that get ready. Thank you.
ఇక్కడ వచ్చిన అందరికి జస్ట్ మనం ఇక్కడ గ్యాదర్ అయిన ముఖ్యమైన విషయం అయితే తెలుసు, సంక్రాంతి సంబరాలు. సో సంక్రాంతి అంటే ఏంటి అది ఒకసారి జస్ట్ మనం గుర్తు చేసుకుందాం. మన పండుగని ఇక్కడ ఫస్ట్ రోజు భోగి, రెండో రోజు సంక్రాంతి, మూడో రోజు కనుమ. అండ్ భోగి ఎలా చేసుకుంటాం అనే విషయం చెప్పింది, దట్స్ వెరీ నైస్ మన. అండ్ మకర సంక్రాంతి, భోగి అనేది మనందరికీ జనరల్గా తెలిసింది, భోగి మంటలు వేసుకొని మన పాత వస్తువులు ఏవైతే ఉన్నాయో వాటన్నింటినీ అగ్నికి, అగ్నిదేవుడికి ఆహుతి చేసి తర్వాత మనం కొత్త సంవత్సరాన్ని ఒక రకంగా చెప్పాలంటే
మనవన్నీ పూర్వం వ్యవసాయ ఆధారిత కుటుంబాలు. మనంతా మన ఐఎమ్ సారీ మేబీ దిస్ ఈస్ నాట్ అండర్స్టాండబుల్ ఫర్ డాయిచ్ పీపుల్ టు బి లైక్ బట్ సో మనంతా వ్యవసాయ ఆధారిత కుటుంబాలండి మన పూర్వులు. సో మన మన మూలాలన్నీ పల్లెటూరులో ఉన్నాయి. ఈ పల్లెటూరులో సంక్రాంతి ఏ విధంగా జరుపుకునేవారంటే మనం మన వ్యవసాయాల్ని మన ఫలసాయాలను చూసుకుంటే ఈ సంక్రాంతి టైంకి మన ఫలసాయం మన ఇంటికి వచ్చే టైం. ప్రసిద్ధంగా చెప్పాలంటే వరి పండించే వాళ్ళకి మీకు తెలుస్తుంది. సో ఆ సమయంలో మనం వరి పంట అంతా ఇంటికి తెచ్చుకొని అక్కడి నుంచి ఆ సంవత్సరానికి కొత్త సగంగా మనం ప్రారంభించడం మనకు ఆనవాయితీగా వచ్చింది. సో దాని సందర్భంగానే భోగి రోజు ఇంకోటి ఏంటంటే ఇది వచ్చేది కూడా మనకి శీతాకాలం. సో ఈ శీతాకాల సమయంలో ఆరోగ్యపరంగా మార్నింగ్ ఉదయాన్నే లేచి భోగి మంటలు వేసుకొని అక్కడ చలి కారితే దాని తాలూక ఇంపాక్ట్ వల్ల శరీరం ఆ వేడిని గ్రహించి మన ఆరోగ్యం కూడా మంచిగా దృఢంగా తయారవుతుందని ఒక నమ్మకం ఉంది. సో నెక్స్ట్ మకర సంక్రాంతి చూసుకుంటే మీ అందరికీ తెలుసున్నాను సూర్యుడు ఉత్తరాయణంలో మకర నక్షత్రం సందర్భంలో ఉత్తరాయణంకి ఎంటర్ అయ్యే టైం. సో అందుకనే మీకు అంటే ఇది తెలియకపోవచ్చు కాకపోతే మనందరికీ బాగా పరిచయమైంది మకర జ్యోతి. సో మకర నక్షత్రం మనకి వచ్చిన టైంలోనే మకర జ్యోతిని అక్కడ అయ్యప్ప స్వామి భక్తులు అందరూ దర్శించుకుంటారు. అది చాలా చాలా భాగ్యం అని చెప్పుకుంటారు పుణ్యం అని. సో మకర సంక్రాంతి అయిన తర్వాత మనకు వచ్చేది కనుమ ముక్కనుమలు. ఈ కనుమ ముక్కనుమలు జనరల్గా ఏంటంటే వాటికి చాలా విశిష్టం ఉంది. కాకపోతే ఏంటంటే ఆ పూజలు అవి ఇవి ఎందుకు చేస్తారంటే మన పూర్వీకులు మన పెద్దల్ని అందరినీ మనం ఒకసారి స్మరించుకునే సందర్భం ఉంటుంది. ఎందుకంటే మన తాతయ్యలు నాన్నలు వాళ్ళ నాన్నలు వాళ్ళ తాతయ్యలు మన జనరేషన్ వంశ వృక్షాలు ఈ వంశ వృక్షాల తాలూకు ఆధారాలను అందరినీ ఒకసారి స్మరించుకొని వాళ్ళకి బట్టలు పెట్టి వాళ్ళకి మనకు తోచిన విధంగా మనం వాళ్ళని స్మరించుకునే విధానమే సంక్రాంతి. సో ఎందుకంటే చెప్పాలంటే మన పూర్వీకుల్ని ప్రసిద్ధంగా మనం దేవతలుగా భావించి వాళ్ళకి పూజ చేసే అతి సుప్రసిద్ధమైన సాంప్రదాయం సంక్రాంతి. సో ఇంకా సంక్రాంతి వచ్చేసరికి మనందరికీ చాలామందికి తెలుసుండే సినిమాల్లో చూస్తాం కొత్త అల్లుళ్ళు కుటుంబాల్లో కోలాహలాలు ఆటలు పాటలు ఇవన్నీ చాలా చాలా గొప్పగా చెప్పుకోవాల్సిన విషయాలు మన సంక్రాంతి పండుగ గురించి చెప్పుకునేటప్పుడు. సో ఈ అవకాశాన్ని నాకు ఇచ్చిన ఆర్గనైజర్స్కి సంక్రాంతి గురించి మాట్లాడేందుకు అవకాశం ఇచ్చిన ఆర్గనైజర్స్కి నా ధన్యవాదాలు అండి. థ్యాంక్ యూ వెరీ మచ్. జ్యోతి జ్యోత్స్న అండ్ అనుపమ వీళ్ళు ఒక మంచికి ఒక ఎనర్జెటిక్ సాంగ్ ఇస్తున్నారు. అందరూ ప్లీజ్ ఒక్కసారి గట్టిగా క్లాప్స్ కొట్టి మనం వెళ్ళి చెప్తాం. Thank you.
Yeah.
గుమ్మడికాయ ఎందుకు వాడతారంటే ఒక విషయం అండి, ఇక్కడ చిన్న విశేషం ఉంది. గుమ్మడికాయ ఎందుకు వాడతారంటే గుమ్మడికాయకి జీవశక్తి ఎక్కువ ఉంది. జీవశక్తి అంటే ఏంటంటే మీరు ఒక గుమ్మడికాయని యాసిడ్గా ఒక మూలలో, ఒక పూసు మూలలో కానీ మీ ఇంట్లో ఏదో ప్రదేశంలో ఆ గుమ్మడికాయని అలా ఉంచినట్టయితే అది ఏళ్ళ తరబడి పాడవకుండా అట్లానే ఉంటుంది. సో దాంట్లో ఎప్పుడూ నిర్జీవం అయ్యే పదార్థం ఏం లేదండి. అందుకనే మన సాంప్రదాయాల్లో గుమ్మడికాయని ఇంటి ముందును ఇంటికి దిష్టికి కానీ లేకపోతే ఇంట్లో పెడతారు. ఎందుకంటే ఇంటిలో ఎప్పుడు జీవశక్తి ఉండాలి, అంటే ఆ నివసించే ప్రదేశం ఎప్పుడు ఒక కనీసం ఒక జీవి ఉన్నట్టు ఉంటే అది చాలా మంచిదంటారు. అందుకనే గుమ్మడికాయను ప్రత్యేకంగా ఈ సంక్రాంతి సందర్భంలో దాన్ని మనం ఆ కాయగూరల కర్రీగా వాడతారు. సో ఇందులో గుమ్మడికాయతో పాటు ఇంకా వంకాయ, చిక్కుడుకాయలు నిమ్డా జింగనిం సింబా సింబా రిపోస్ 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 బహాకిలికి రహాకిలికి పిపి ఫిలిఫిజ్ బ్లాక్ రోయికి ఉన్నోడు నోము ఓ చావో డంబా డంబా బుగో కిలికి రహా కిలికి పిపి ఫిలిఫిజ్ బ్లాక్ రోయికి ఉన్నోడు నోము ఓ చావో డంబా డంబా బుగో కిలికి
సాయి భావన. Thank you.
ఇప్పుడు నెక్స్ట్ ఎవరికైతే ఫింగర్స్ కి మాక్సిమం నెంబర్ ఆఫ్ రింగ్స్ ఉన్నాయో మీరు స్టేజ్ మీద రావచ్చు. ఫింగర్స్ కి మాక్సిమం నెంబర్ ఆఫ్ రింగ్స్ ఉన్న వాళ్ళు ఎవరికైతే ఫింగర్ రింగ్స్ మాక్సిమం ఉన్నాయో, ఐ వాజ్ ఎక్స్పెక్టింగ్ ఓన్లీ లేడీస్ కానీ మీద కూడా ఒక వెరీ గుడ్. ఐ హోప్ యూ డిడ్ గెట్ ఇట్ ఫ్రమ్ యువర్ వైఫ్. You got it from your wife. Cheating. Cheating just like the first five members. 1, 2, 3, 4 and one more. Yeah, the first five members, yeah. So how many you have? 3. అందరికి తెలుసు కదా, ఇట్ జస్ట్ అన్లాజికల్ ఆన్సర్ చెప్పాలంటే నేను చెప్పిన క్వశ్చన్ కి మీరు దానికి సంబంధం లేకుండా వేరే ఆన్సర్ చెప్పాలి. ఏ టైంలో మీరు దానికి సంబంధం ఆన్సర్ చెప్తే అవుట్ ఇర్రెలెవెంట్ ఆన్సర్. ఉగాది పచ్చడి, దసరా ఉత్సవాలు, భారతదేశి, బ్లాక్ కలర్, రథ ముగ్గు, ఓకే, జర్మన్ లాంగ్వేజ్, సారీ యూ హావ్ టు గివ్ ఎ రాంగ్ ఆన్సర్, ఐమ్ సారీ, ఇండియన్ ఫుడ్, జర్మన్, తెలుగు, డాన్స్ పర్ఫార్మెన్స్, పాటలు, నెక్స్ట్ యూజ్ ది డాన్స్. Thank you.
हम
ఏదో సరసే ఏదో విని మొత్తం మీద చిలకో తాపం మనిషికి దీపం కొందరికి కంట్లో వినికి మనసు పొలిపోయిన భూమి వలదు పొంగి తల్లొస్తే కళ్ళు తిరిగే తాపం కరిగిపోయి కళ్ళేని తొలగే కన్ను మనసు వెనుకే అమ్మ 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 హే అమ్మ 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 जैसा ये बदन जन्म मिला तुमको मन में सोचता जैसा भी तेरा आया नजर हमको तुम खुद खुल ये सनम के पूरी हरम पत्ती हमें तुमने जब गले लगाया तो खो ही गए हम हम्मा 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 हे हम्मा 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 హమ్మ
I'm not the one who's running out of time.
చూసి ఒక షాట్ తెచ్చుకుని ఐ మీన్ సడన్ గా అన్ప్లాన్ గా చేశారు. బట్ ఎనీవే వన్ స్మాల్ క్లాప్స్ బాగా చేశారు, ఏం ప్రిపేర్ అవ్వకుండా చేశారు, వెరీ గుడ్. సో ఇలా హుషార్ వచ్చి ఐ మీన్ పిల్లలు పెద్దలు అందరూ వేయచ్చు. తర్వాత అందరికి డిస్కో కూడా ఉంది, ప్లీజ్ వెళ్ళొద్దు, స్నాక్స్ ఎంజాయ్ చేయండి. తర్వాత కిడ్స్ ఫ్యాషన్ షో ఉన్నాయి, ఐ మీన్ ఇంకొక వన్ ఆర్ టూ డ్యాన్స్ ప్రోగ్రామ్స్ ఉన్నాయి. సో అందరూ డిస్కో ఎంజాయ్ చేసి వెళ్ళండి. సో ప్లీజ్ వెళ్ళొద్దు. భోగి పళ్ళు కూడా ఉన్నాయి. అండ్ నెక్స్ట్ హర్షిత విల్ బి పర్ఫార్మింగ్. ప్లీజ్ ఒక్కసారి గట్టిగా క్లాప్స్ కొట్టండి ప్లీజ్. ఉండబట్టే కదా, కాబట్టి ఈ ఈవెంట్ ని చేద్దాం అనుకున్న తర్వాత నా
నాకు సహకరించిన వ్యక్తులందరికీ ఒకసారి నా తరపు నుంచి థ్యాంక్స్. ఈ ఫుడ్ మీకు నచ్చినట్లయితే మీరందరూ కలిసి ఫుడ్ ప్రిపేర్ చేసిన అందరికీ ఒకసారి క్లాప్ ఇవ్వాలి. ఓకేనా? రోజా గారు, కవిత గారు, మనీష, రామ్ కుమార్, వాసవి గారు, శ్రీదేవి గారు, మీరందరూ మీరందరూ కష్టపడితే ఈవెంట్ నేను చేయగలిగాను కదా. మీ అందరూ సహకరించారు, నా ఒక ఖుషి మీరు సహించారు. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్స్ ఫర్ ఎవ్రీ వన్ కమింగ్ హియర్ అండ్ మేకింగ్ దిస్ ఈవెంట్ గ్రేట్ సక్సెస్ఫుల్ టుడే. అండ్ దిస్ ఈస్ జ్యోతి, మై వైఫ్, అండ్ మై సెల్ఫ్ ఐ హావ్ బ్యాక్గ్రౌండ్ టు సపోర్ట్ హర్ ఎవ్రీ టైమ్. అండ్ షీ ఈస్ వెరీ ఎంథూజియాస్టిక్ టు డూ దిస్ ఈవెంట్ అండ్ లిటిల్ బిట్ అఫ్రైడ్ ఆఫ్ హౌ ఇట్ విల్ గో అండ్ ఎవ్రీథింగ్, బట్ ఇట్స్ మోర్ దాన్ ఎక్స్పెక్టెడ్. నెవర్ బిలీవ్ దట్ ఇట్ విల్ గో లైక్ దిస్, బట్ వీఆర్ వెరీ హ్యాపీ బికాస్ ఆఫ్ యూ హియర్ టుడే. అండ్ దిస్ ఫుడ్ ఆల్రెడీ షీ టోల్ లైక్, ఓకే మనందరం తెలుగు వాళ్ళే కాబట్టి ఫస్ట్ మనం తెలుగులోనే మాట్లాడుకుందాం, నో ప్రాబ్లం. జ్యోతి చెప్పినట్టు చాలామంది సపోర్ట్ చేశారండి ఈ ఫుడ్ ప్రిపరేషన్కి. స్వీట్ ఫ్రమ్ మనీష, పులిహోర ఫ్రమ్ వాసి గారు, కవిత గారు, దిస్ స్నాక్స్ వాట్ యు ఆర్ ఈటింగ్ రైట్ లైక్ దిస్, అండ్ ఐఆమ్ ఆల్సో పార్ట్ ఆఫ్ సమ్ హెల్ప్. అండ్ రోజా గారు ఫర్ స్పెషల్ థ్యాంక్స్ టు సాంబార్. ఎస్ అండ్ ఎవ్రీ వన్ who are helped for us for this event. It is not like a, how can we say, money purpose chesna event kadandi, manandram kalisi undali, andro daga organize avvali ani mana Ramkrishna garu mata daru nunchi kuda chaala support chesaru, back side unnaru. ఈవెన్ పాపం ఆయన ఒక ప్రోగ్రామ్ కూడా క్యాన్సిల్ చేసినట్టున్నారు మాట బడి ఆర్ సంథింగ్, ఐఎమ్ నాట్ షూర్ టుడే బికాస్ ఆఫ్ దిస్ ఈవెంట్ ఐఎమ్ నాట్ షూర్ బట్ ఐ హియర్ దట్ background, what are, who are the people supported here, everyone thankful for this great success. And regarding sponsorship, Praneet garu supported a lot to get these stages and everything in the background. And PJ Telesofts, even the last minute we asked, they requested the photo and video coverage from them and they agreed. And one thing here, we signed the NOC that no problem to take video and photos. And maybe this video snippet will go one of the TV channels or one or two TV channels in India to play like some Sankranti event is held in Munich location from Telugu people to organize together like that. Just one or two minutes video and some scrolling, nothing else. I think it's okay for everyone. Yes, we will make this like this. So many our traditional programs are something like this with your help and support, including Mata Association and everything in future. Not only this is individual, but next time maybe Mata can organize some event. Yes, we are part of their support. Hello, you are hearing my voice, right? Yes, it will go good and we will organize more events like this. Thanks for everyone coming here and making this evening very successful. Fashion the hell you're talking about. Get to the jelly bar.
Bobby, oh.
దిష్టి తగలకుండా ప్లస్ ఇంకా మనకు తుమ్మేటప్పుడు ఆయుష్మాన్ బాబా అంటారు పెద్దలు, అవునా? అది ఎందుకు అంటే 100 ఇయర్స్ బతకాలని. అలాగే చిన్నపిల్లలకి పెద్దవాళ్ళందరూ అలా బొగిపలు వేస్తే ఆయుష్మాన్ బాబా శత ఆయుష్ 100 ఏళ్ళ ఆయుష్ అంటారనమాట. ప్లస్ పెద్దవాళ్ళందరూ కలిపి ఆయుర ఆరోగ్యాలతో పిల్లలు ఉండాలని, హ్యాపీగా ఉండాలని, మీకు కావాల్సినవన్నీ జరగాలని, అంతా కావాలని కోరుకుంటూ ఈ బొగిపలు వేస్తారు. అది ఓకేనా? భోగి పనులు స్టార్ట్ చేస్తున్నాము, తర్వాత కిడ్స్ అంతా ఇక్కడే నిల్చోని డ్యాన్స్ చేసి కిందకి వెళ్ళండి. ఓకేనా? మీరు ఇక్కడ చేయండి డ్యాన్సు, అయిపోయిన తర్వాత కిందకి వెళ్ళండి. ఓకేనా? సైలెంట్గా ఉండండి, మరి అందరు ఫోటో రెడీగా ఉండండి. Thank you.